위험을 알고도 다시 나타난 어미. 하지만 다가가지도 못하고 떠나지도 못한 채 발길을 떼지 못하는데요. 어쩐지 그 모습이 너무도 안쓰럽습니다. 그렇게 한참을 멈춰 서 있더니 결국 어미는 새끼를 뒤로 한 채 돌아섭니다. 아유, 이 어미가 가니까 더 서럽게 오네요. 어떡하죠? 아무튼 똑똑하네. 똑똑하고 간식으로도 잘 못 들어오다가 새끼 소리 들어오니까 안절부절 못하고 오는 애라서 모성애도 상당히 강한 아이라서 이론적으로는 엄마가 평생